Shalom Aleichem. Shalom Aleichem. Shalom Aleichem. Topic for today is forgetting the past biblical? Is forgetting the past biblical? గతమును మర్చిపోవుట బైబిల్ సంబంధమైనదా? The text is from Paul's epistle to Philippians chapter 3 verse 13. అపోస్తలుడైన పౌలు ఫిలిప్పీయులకు రాసిన పత్రిక 3వ అధ్యాయము 13వ వచనం. సహోదరులారా, నేను ఇదివరకే పట్టుకొని ఉన్నానని తలంచుకొనను. అయితే ఒకటి చేయుచున్నాను, వెనుకన్నవి మరచి ముందున్న వాటి కొరకే వేగిరపడుచు క్రీస్తు యేసునందు దేవుని ఉన్నతమైన పిలుపును కలుగు బహుమానం పొందవలని గురి యొద్దకే పరిగెత్తుతున్నాను. అయితే ఒకటి చేయుచున్నాను, వెనుక ఉన్నవి మరచి, forgetting the past. Forgetting means no longer caring for, refusing to focus on. గతంలో జరిగిన వాటి విషయమై మనం చింతించగా విచారించకూడదు. నో లాంగర్ కేరింగ్ ఫర్ అండ్ రెఫ్యూజింగ్ టు ఫోకస్ అని వారి మీద దృష్టి సారించుకొనకుండా, దట్ ఈస్ ఫర్గెటింగ్. పాల్ ఈజ్ నాట్ అడ్వైజింగ్ ఏ మెమరీ వైప్. ఈజ్ టెలింగ్ us to focus on the present and the future rather than the past. గతము మీద మనం యొక్క దృష్టి సారించకుండా వర్తమానం మీద, భవిష్యత్తు మీద దృష్టి సారించాలి అన్న భావనతో ఈ సత్యం అందిస్తున్నాడు. ఇట్స్ నాట్ అడ్వైజింగ్ ఏ మెమరీ వైప్. మొత్తం మర్చిపోవడం కాదు, ఫోకసింగ్ ఆన్ ద ప్రజెంట్. వర్తమానం దృష్టి సారించి, భవిష్యత్తు దృష్టి సారించి, ఇక పొందబోయే బహుమానం అది. ఫ్యూచర్లో మనం ప్రభు నీ కొరకే నాకు సిద్ధపరిచిన ఆ బహుమానాన్ని పొందాలి. కాబట్టి దాన్ని దృష్టిలో ఉంచుకొని గతంలో జరిగిన వాటిని మనం ప్రక్కకు పెట్టాలి. దాని దృష్టి సారించకూడదు. You cannot get it back. It is easy to live in the past, whether it is past victory or past defeat. It hangs over our life like a shroud. It needs to be left in the past. గతంలో పొందిన విజయాలు కానివ్వండి, గతంలో జరిగిన ఓటమిలే కానివ్వండి, అవి మన జీవితానికి ఇది లైక్ ఏ ష్రౌడ్. శవం మీద కప్పిన దుప్పటి వలె ఉంటాయి అది. కాబట్టి వాటిని మనము ప్రక్కకు పెట్టాలి. Forgetting means, or forgetfulness means, we count past nothing, refuse to allow past success to inflate our pride, and refuse to allow past failures to deflate one's self-worth. గతంలో జరిగిన విజయాల ద్వారా ఉప్పొంగిపోవడం మాత్రం కాదు, ఉప్పొంగిపోకూడదు. We have to refuse. The past success to inflate our pride. మన అతిశయాన్ని పెంపొందించడం ఉండకూడదు. మన విక్టరీస్, విజయాలు అంత మాత్రమే కాకుండా పాస్ట్ ఫెయిల్యూర్స్ అనేవి మన జీవితాన్ని తగ్గించేలా ఉండకూడదు, వెనక్కి మన్నించేలా ఉండకూడదు. ఈ రెండు చాలా ప్రాముఖ్యమైనవి. పాస్ట్ విక్టరీస్, మన విజయాలు తలంచుకుని ఉప్పొంగిపోతాం మనం. అలా ఉప్పొంగిపోకూడదు. గత రోజున ఓటమి గురించి మనం కృంగిపోకూడదు. కాబట్టి పిల్లరా, మనము గతమును మనం మర్చిపోయి ముందున్న వాటి కోసం ప్రభు సిద్ధపరిచే వాటి సొంతం చేసుకోవడానికి మన గమ్యం వైపు పరిగెత్తాలి. ఈ సంవత్సరం యొక్క చివరిలో మనం ఉంటున్నాం. ఇంకా గతం గురించి వగిస్తున్నావా, ఆలోచిస్తున్నావా?
మర్చిపోవడం అంటే గతంలో ప్రభు చేసిన మేలు మర్చిపోకూడదు. మనం తప్పుగా వాక్యం అర్థం చేసుకోకూడదు. 103 దావీదు మహారాజు, నా ప్రాణమా యెహోవాను సన్నిధించుము, నా అంతరంగం సమస్త పరిశుద్ధనామమును సన్నిధించు, నా పరాన్ని యెహోవాను సన్నిధించుము అని చేసే ఉపకారం దేన్ని మరొక ఫర్గెట్ నాట్ ద బ్లెస్సింగ్స్ ఆఫ్ గాడ్. ప్రభువును మర్చిపోకూడదు, ఆశీర్వాదం మర్చిపోకూడదు. 77వ కీర్తన 11వ 103 రిమెంబరింగ్ గాడ్స్ గుడ్నెస్, వాట్ గాడ్ హ్యాస్ డన్ ఇన్ అవర్ లైఫ్, దాన్ని మనం మర్చిపోకూడదు. కానీ లెట్ us forget our past failures, let us forget the past victories. గతంలో విజయాలు మనం మర్చిపోకుంటే నిజంగా మనలో స్వాతిశయం పెరుగుతుంది. అది పెరగకూడదు. వైఫల్యాన్ని తలుచుకుంటూ కృంగిపోకూడదు. గతం అనేది వర్తమానం నడిపించేలా ఉండాలి. కాబట్టి పిల్లారా, ప్రభువు మనకు సిద్ధపరిచిన బోధను పొందుకోవడానికి మనమందరం కూడా దేవుని ఆత్మశక్తితో ముందుకు సాగిపోవడానికి పరిశుద్ధాత్మ దేవుని శక్తిని దయచేయును గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. కృపాభరితుడా యేసయ్యా, మీ స్తుతి స్తోత్రాలు తండ్రి. వెనుకన వాటిని మరిచి, వైఫల్యాలు కానివ్వండి, విజయాలు కానివ్వండి మరిచి, ప్రభు ముందున్న వాటి కోసం ఎగిరిపడుచునైనా ఈ సిద్ధపరిచిన వాటి మోహన పొందుకోవడానికి తండ్రి గురి ఎద్దుకే పరిగెత్తే కృప దయచే. గతంలో మేము చేసిన మేలును మర్చిపోకుండా, మేము మరవకుండా జాగ్రత్త పడుతూనైనా మిమ్మల్ని గురిగా ఉంచుకొని ముందుకు సాగిపోటకు ఆత్మశక్తి ఇవ్వగలందుకు మీకే స్తుతి స్తోత్రాలు చెల్లించుకుంటాం. మా ప్రభువును రక్షకుడైన యేసుక్రీస్తు పేరట ప్రార్థించి వేడుకొస్తున్నాము తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని యొక్క ప్రేమయు, మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు యొక్క కృపయు, పరిశుద్ధాత్మ యొక్క అన్యోన్య సహవాసము మనందరికీ సదాకాలము తోడే ఉండును గాక. ఆమేన్.